閣再想要緊，閣再來看土耳其又閣發生重大校園槍案。這是一個14歲讀國中2年的學生，咱像是替因老爸前去學校犯案，造成8個學生甲一個老師過身。因為這個涉案的學生嘛已經死亡。這是土耳其佇2天內發生的第2件校園槍案。校園槍案發生了後，大庭家長甲民眾徛佇個外口，救護車來來回回，甲傷者送病院，同時也捐出罹難者的遺體，場面亂糟糟。土耳其中南部卡拉曼馬拉斯省當地一間中學，15傳出槍案，一個國中2年的查甫學生佇校園內底隨機開槍，造成8個學生甲一個老師死亡，另外13個人受傷，其中2個人重傷，也那嫌犯家己也佇混亂當中死亡。Sabahçı öğrencilerin tam dağılma vaktinde kendisi de öğleden sonra okula devam eden, okulda öğrenci olan 8. sınıf 14 yaşında bir öğrencimiz evden getirdiği silahlarla okulumuzun 2 sınıfına girmek suretiyle。媒體指出，這個開槍的學生15下晡早5支槍，7個槍支起啊入去學校，隨對2間教室開槍。這個槍是依做警官的老爸的，這個老爸已經被警方拘留，也不過犯案動機也需要調查。Evet, 8. sınıf öğrencisi, okulumuzun öğrencisi. Babası eski bir emniyetçi. Onun silahlarını aldığını tahmin ediyoruz。土耳其的校園槍案真罕見，也毋過這已經是2天以來第2屆的校園槍案。14佇東南部一間中學，18歲畢業生也穿返去學校烏白單，造成16個人受傷，了後閣自殺死亡。當局也在調查犯案動機。內政部強調，這2件槍案攏是獨立的事件，毋是恐怖攻擊。土耳其的槍管制真嚴格，所有的槍攏必須愛登記執照。買的人也要進行心理甲犯罪背景的調查，非法冶槍會判重刑。公視新聞，景冠慶編譯。